날이 무척 덥습니다. 너무 가까이 서면은 더 덥기는 하겠지만 가능한 한 현수막 안쪽으로 들어오실 수 있도록 이렇게 공간을 살펴주시기 바랍니다. 네, 여기는 윤석열 내란을 종식시키고 새로운 정부를 출범시킨 우리 국민들의 투쟁으로 새로운 정부 이재명 정부를 출범시켰는데 이 이재명 정부 인수위원회가 따로 없고 아마 국정기획위원회, 그런데 아마 이재명 정부의 정책을 준비하는 곳인 것 같습니다. 국정기획위원회 앞에서 우리가 잠시 후에 청소년 노동안전보장 반도체고 설립 규탄 기자회견을 갖도록 하겠습니다. 굉장히 많은 분들이 오셨어요. 날씨가 무척 더운데 마침 햇님이 기자회견하는 동안 잠시 들어가 있겠다고 연락이 왔습니다. 네, 잠시 후에 시작하도록 하겠습니다. 오늘 기자회견에는 서울 청소년 노동인권 네트워크 여러 동지들 함께하고 있습니다. 그리고 직업교육 바로 세우기 현장 실습 폐지 공동행동 동지들 함께하고 있습니다. 그리고 반도체 노동자의 건강과 인권 지킴이 반올림 동지들 함께하고 있습니다. 그리고 재벌특혜 반도체 특별법 저지 공동행동 동지들 함께하고 있습니다. 그리고 서울 노동광장 건강한 노동 세상 동지 여러분 함께하고 있습니다. 네, 그리고 전국 장애인 차별철폐연대 동지들 함께하고 있습니다. 그 외에 많은 동지들, 정교조 서울지부 지부장님도 이렇게 손을 흔들어주고 계십니다. 많은 분들이 이 반도체고 설립에 대해서 걱정을 하면서 오늘 이 자리에 모였습니다. 지금 시간이 됐기 때문에 바로 기자회견을 시작하도록 하겠습니다. 청소년 노동안전보장 반도체고 설립 규탄 기자회견을 동지들의 힘찬 박수로 시작하도록 하겠습니다. 네, 대개 집회를 하면은 민중의례를 하는데요. 기자회견은 어떻게 하기도 하고 안 하기도 하는데 오늘 잠시 하도록 하겠습니다. 날이 덥지만 다른 임을 위한 행진곡은 부르지 않고요. 잠시 마음을 가다듬는 의미에서 우리 다른 분들은 다 몰라도 반도체 삼성 반도체에서 2007년에 희생 죽음을 당하시고 15년이나 지나서야 삼성 기업에서 산재를 인정하지 않아서 15년 동안 싸워서 겨우 삼성의 책임이 있다라고 하는 법원의 판결에 의해서만 그 산업재해 피해를 인정받을 수 있었던 황유미 동지, 그리고 수많은 산재 피해자들, 그리고 현장 실습 과정에서 직업계고 현장 실습 과정에서 사망하신 수많은 청년 동지들 생각하면서 잠시 묵념을 하도록 하겠습니다. 일동 묵념. 묵념 바로. 네, 감사합니다. 네, 지금 간단하게 말씀드리면 윤석열이 반도체가 대한민국을 먹여 살린다 하면서 반도체 얘기하니까 갑자기 1년도 안 돼서 전국의 반도체 고등학교가 10여 개가 생겨났습니다. 거의 미친 상황이라고 봐야 되죠. 미친 짓입니다. 이것은 국민 건강을 위해서도, 그리고 법률적으로 하나의 학교를 만드는 과정이 이따위로 졸속적으로 될 수도 없는 그러한 반도체 고등학교가 국민들은 있는지 없는지도 모르는 사이에 10여 개가 전국적으로 생겨나고 있는 상황입니다. 이러한 반도체고 진짜 국민 주권 정부라면 이재명 정부는 당장 내일이라도
반도체고 설립을 중단해야 될 것이라고 확신을 합니다. 오늘 이러한 재벌특혜 반노동 반환경 악법 반도체 특별법 그리고 반도체고 설립을 규탄하기 위해서 많은 단체에서 함께하고 계시는데요. 제일 먼저 반올림 반도체 노동자의 건강과 인권 지킴이 단체 반올림 단체에서 10년 가까이 활동해 오신 반올림의 상임활동가 이종란 노무사님께서 먼저 재벌특혜 반환경 악법 반도체 특별법을 규탄하는 그런 말씀을 해주시겠습니다. 네, 박수로 모시겠습니다. 여기서 해야 될까요? 네, 올해 18주기가 된 삼성반도체 백혈병 사망 노동자 고 황유미님의 추모제가 있었던 그 3월 6일 우리는 하얀 방진복을 입고 거리에 섰습니다. 반도체 직업병 산재 사망 노동자 114분의 영정을 들고 추모 행진을 했습니다. 그때 우리의 주된 요구는 사실 추모가 아니었습니다. 바로 반도체 특별법을 폐기하라는 요구였습니다. 황유미의 백혈병 산재 투쟁을 계기로 시작한 10년에 걸친 정부의 역학조사 결과는 바로 그동안 괴담으로만 존재했던 반도체 직업성 암 피해의 진실을 여과 없이 드러냈습니다. 삼성을 비롯한 6개 반도체 회사 노동자의 암 발병자만 3,442명, 사망자만 무려 1,178명에 달했습니다. 논란이 되어온 백혈병 등 혈액암 위험은 3배나 높았습니다. 클린룸 영향이라고 결론 내린 역학조사였습니다. 이 역학조사에는 고위험 직군 하청 협력사 노동자들이 배제됐습니다. 정규직보다 더 많은 수가 일하고 더 위험 업무를 하는 하청 협력사 노동자들의 피해까지 만약 포함하면 얼마나 더 많은 노동자들이 죽었을까요? 수백 수천 종의 유해 화학 물질이 사용되고 신규 물질이 끊임없이 사용되는 화학산업이 반도체 산업입니다. 그럼에도 화학 물질의 위험성은 영업비밀에 가린 채 알 권리도 없이 반도체를 생산해 왔습니다. 방사선 위험도 적지 않습니다. 삼성 반도체 기흥 공장에만 무려 600여 대의 방사선 설비가 사용됩니다. 우리는 그동안 반도체 노동자들의 아픔, 유족이 된 피해자들의 고통을 무수히 겪어왔습니다. 그럼에도 이재명 정부는 그 어떤 안전보건 대책 마련도 없이 반도체 특별법으로 반도체 고등학교, 반도체 특성화 대학교, 대학원들을 증설하겠다고 합니다. 30만 명이라는 어마어마한 숫자입니다. 이미 지어진 반도체 고등학교에는 클린룸이 들어섰습니다. 인체에 치명적인 독성 감광제가 반도체 고등학교에서 사용되고 불산, 황산, 알칼리, 생식독성, 유전독성 물질 등이 사용됩니다. 방사선 설비도 사용이 되겠죠. 그런데 과연 이러한 위험천만한 일들이 학교에서 벌어지는데 안전교육은 받고 있는 것일까요? 반도체 산업은 첨단 기술 산업이라고 부르기 이전에 첨단 화학 산업입니다. 너무 많은 유해 물질이 사용됩니다. 얼마 전에 하청 노동자가 수산화 테트라 메틸 암모늄이라는 급성 독성 물질에 노출돼서 사망했습니다. 이 물질의 안전보건공단 경고 표지는 피부에 닿으면 죽습니다입니다. 정말 피부에 닿으면 죽는 물질입니다. 반복된 급성 중독 사망 사고가 있었던 물질입니다. 엊그제는 삼성 반도체에서 산해 화학물질 공급 시설에서 일한 삼성 하청 노동자가 악성 뇌종양으로 숨을 거뒀습니다. 이렇게 계속된 직업병 사망, 무서운 진실들을 외면한 채 반도체 산업의 찬란한 빛을 얘기할 수 없습니다. 생명과 건강을 담보로 유해위험 사업장으로 우리 청소년들을 내모는 정책은 지금 당장 재고해야 합니다. 대책 없이 지어지는 반도체고 설립을 규탄합니다. 반도체 특별법은 삼성 등 반도체 재벌 기업에게 노동, 환경 등과 관련된 각종 규제 조치들까지 다 풀면서 기업에게 신속하게 반도체 생산을 하도록 만드는 특별법입니다.
반도체 특별법엔 반도체 산업 노동자들을 무한 착취할 수 있도록 노동 시간에 대한 규제도 풀고 노동쟁의도 엄격하게 제한하겠다고 적혀 있습니다. 반도체 특별법은 노동자의 생명과 직결된 안전에 필요한 시간조차 허락하지 않는 법입니다. 수많은 유해 화학물질이 사용되고 노동자의 건강 악영향뿐만 아니라 지역 주민에게 미칠 영향도 적지 않을 것입니다. 그럼에도 정부는 상수원 보호구역을 해제하고 인허가 처리를 간소화시키고 예비 타당성 조사를 면제하는 등 반도체 산업을 밀어붙이고 있습니다. 2월에 국회를 통과한 조세특례법으로 삼성과 하이닉스는 무려 6조 원의 법인세를 감면받았는데 이번에 또 이재명 정부는 국내 생산 반도체의 최대 10%의 생산세액 공제를 하겠다고 합니다. 그래서 이로 인해 또 추가로 삼성과 SK의 세액 감면 혜택은 최대 9조 원이라고 합니다. 생산량 극대만이 지상 최대의 과제가 되니 벌써부터 노동자들의 허리가 휠 지경입니다. 반도체 특별법은 특별회계를 통한 기업 지원, 직접 보조금까지 기업에 주겠다는 법입니다. 국민 세금 수백조 원을 투입하고도 기업의 이윤에 대한 공적 환수 조치는 전혀 없는 명백한 재벌 특혜법입니다. 반도체 생산에는 막대한 전력을 필요로 합니다. 그리고 반도체 생산에는 물 사용도 막대합니다. 이로 인해서 반도체에 들어가는 전기를 충당하기 위해서 최근 김성환 환경부 장관 후보자가 인사청문회에서 신규 원전이 불가피하다고 언급까지 했습니다. 핵발전은 우리 모두에게 큰 재앙이 될 수 있습니다. 하루에 서울 시내에서 수돗물 생산량의 절반을 넘는 막대한 양이 반도체에 하루 사용됩니다. 이러한 막대한 물 사용은 실리콘 사막이라는 말이 탄생할 정도로 물 고갈의 주범이 되는 게 반도체 생산입니다. 16개의 신규 댐 증설까지 거론되고 있습니다. 극한 가뭄이 반복되면 대만처럼 반도체 회사의 물 공급을 대느라 우리의 생활용수, 농업용수는 제한급수를 실시할 수밖에 없습니다. 우리는 질문해야 합니다. 안전하지도 않고 공정하지도 않으면서 기후위기를 가속화하는 반도체 산업, 노동자들의 무수한 죽음을 보아온 이 산업을 키워서 미래의 먹거리를 만들겠다는 것은 재고돼야 합니다. 반도체를 만들지 말라는 얘기가 아닙니다. 우리 사회에 반도체가 꼭 필요하다면 정의로운 생산이 가능하게 해야 합니다. 우리는 기업의 이윤보다 더 중요한 공공성, 생태, 공동체를 지키고 사람의 생명을 지켜야 하기 때문입니다. 이상입니다. 네, 감사합니다. 이종란 노무사님, 아주 자세하게 잘 알아들을 수 있도록 설명을 많이 해주셨습니다. 반도체, 우리나라 삼성 반도체, 하이닉스 반도체, 또 기타 등등, SK 반도체 등등, 대한민국 먹여 살린다고 합니다. 그 말이 한편으로는 맞는 것 같고 그렇지만 많이 틀립니다. 우리나라 먹여 살린다, 돈 많이 벌어오는 것 같아요, 외국에 팔아서. 그런데 우리나라 사람들, 여러 사람들을 지금 말씀하신 것처럼 미처 생각도 못했던 농민들에게까지 피해를 주는, 농업용수를 줄여서 농민들에게까지 피해를 주고, 그리고 반도체 생산 과정에 참여하는 많은 노동자들의 건강을 위협하고 심지어 죽음으로 몰아가는 반도체 산업, 아무리 돈을 많이 벌어준다고 해도 국민들의 건강을 먼저 생각하는 진지한 검토 과정이 반드시 있어야 될 것입니다. 우리 이종란 노무사님 말씀을 요약해서 여기 제목대로 구호를 하나 제가 외치겠습니다. 여러 동지들께서는 뒤에 폐기하라 이것만 3번 따라해 주시기 바랍니다. 재벌특혜, 반노동, 반환경 악법, 반도체 특별법 폐기하라! 네, 감사합니다. 다음은 반도체 특별법
핵심은 조금 아까 말씀해 주셨지만 반도체 돈 많이 벌어주니까 반도체 공장에서 일하는 노동자들 노동시간 10시간 20시간 해도 좋다. 이게 반도체 특별법의 핵심이죠. 장시간 노동시간 규제를 철폐한다. 웃기는 이야기죠. 그 다음에 뭐 세액을 공제해 준다, 뭐 각종 특혜를 준다 이런 것들인데요. 그것과 함께 이 반도체 공장에 노동력을 공급하기 위해서 학교를 동원을 합니다. 그래서 위험한 반도체 산업 위험을 제거하기 위한 노력은 하나도 하지 않고 반도체고를 1년 사이에 10여 개 만들었습니다. 반도체고 설립 문제에 대해서 서울 청소년 노동인권 네트워크 부위원장 양진아 선생님께서 말씀해 주시겠습니다. 박수 부탁드립니다. 네, 이 더운 날씨에 저희가 여기 모여서 한 목소리로 반도체 고등학교 폐지를 위해 모였습니다. 모두들 힘드시기 때문에 빠르고 간결하게 하겠습니다. 여러분, 횡단보도를 건널 때 손을 들라고 가르쳐준 곳 어디입니까? 학교입니다. 낯선 사람을 따라가지 말라고 가르쳐준 곳 어디입니까? 학교는 우리에게 어떻게 살아야 안전한지, 어떻게 살아야 행복한지를 알려주던 곳입니다. 어떤 영양소가 부족하면 무엇을 먹어야 하고 어떤 병에 걸렸을 때는 병원에 가보라고 알려주는 것도 학교입니다. 공부 이전에 건강하고 안전하게 살 수 있는 방법을 알려주는 곳입니다. 그런 학교에서 학생들에게 현장 실습을 보내며 전혀 위험하지 않은 물질이라고 후공정 작업일 뿐이라고 추천할 때 누가 의심할 수 있었을까요? 불이 났을 때 대피 방법을 알려주던 학교가, 황달이 생기는 것은 간이 안 좋은 징조이니 의사를 찾아가야 한다고 알려주던 학교가 간에 치명적인 약품을 사용하는 반도체 공장으로 학생들을 떠밀었습니다. 스태츠치팩 코리아에서 일하게 된 김선우 씨의 이야기입니다. 일을 시작한 지 1년 만에 김선우 씨의 간은 형체도 없이 녹아버렸습니다. 스태츠치팩 코리아가 한 짓은 범죄이고 사기입니다. 충격적이게도 그 사기 행위에 적극적으로 동참했던 공범은 스태츠치팩 코리아로 학생들을 보내달라고 공문을 보낸 교육청, 그리고 실제로 학생들을 보낸 학교입니다. 지금도 전국의 수많은 특성화 고등학교에서 제2, 제3의 김선우 씨를 기업의 위험한 현장으로 현장 실습이라는 이름 아래 보내고 있습니다. 돈을 버는 기업이 아니라 학생들의 건강과 안전을 책임졌어야 하는 학교가 학생들을 사지로 내몰고 있습니다. 그리고 이제 심지어 반도체 고등학교라는 이름으로 더 거대한 사기 행위가 시작되려 합니다. 반도체 고등학교는 말합니다. 누구보다 앞서 반도체라는 첨단 산업의 일원으로 만들어주겠다고, 안정적이고 전문적인 직업인으로 키워주겠다고 합니다. 믿을 수 있습니까? 믿어야 합니까? 오직 기업의 요구만을 위해 만들어지는 반도체고에서 반도체를 만드는 사람들은 아프거나 죽을 수도 있다고 알려주겠습니까? 지금까지는 반도체 고등학교라는 이름이 붙지 않아서 알려주지 않았던 겁니까? 서울 청소년 노동인권 네트워크는 반도체 공정의 유해성과 위험물질들을 무시한 채 오직 기업의 편의를 위해 반도체 공정교육만 주입하는 반도체고 신설에 반대합니다. 학교가 왜 기업의 논리를 대변합니까? 학교가 뭐 하는 곳입니까? 찾기를 건널 때는, 도로를 건널 때는 손을 들고 건너라더니 유해 위험 사업장에는 왜 가라고 하는 겁니까? 이에 청소년 노동인권 네트워크는 강력하게 말합니다. 기업의 요구만을 위한 반도체 특별법, 반도체 고등학교 신설에 반대한다. 노동안전보건 교육에 대한 필수 과목을 신설하라. 유해 위험 사업장 취업 및 현장 실습을 금지하라. 반도체 고등학교는 첨단 사업의 허울과 밝은 미래로 청소년들을 현혹하는 사기 행위를 멈추십시오. 학생들의 건강과 안전이라는 학교 본연의 목적에 충실하십시오. 그리고 우리 모두는 이 자리에서 끝까지 지켜볼 것입니다. 기업을 위한 인재가 아닌, 죽지 않고 다치지 않고 살아가는 건강한 인간을 키워내는 학교가 되는 그날까지 서울 청소년 노동인권 네트워크는 함께하겠습니다. 네, 감사합니다. 우리 양진아 선생님 말씀 구호로 한번 해보겠습니다. 기자회견 제목을 그대로 읽으면 될 것 같습니다. 청소년 노동안전보장 반도체 고등학교 즉각 폐지하라! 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 네, 감사합니다. 다음은 직업교육 바로 세우기 현장 실습 폐지인데 거기 직업계고 폐지라고 돼 있습니다. 고쳐주시기 바랍니다. 직업교육 바로 세우기 현장 실습 폐지
현장 실습 직업계고 학생들을 죽음으로 내몰아 왔던 현장 실습 아직까지 국가가 앞장서서 행하고 있습니다. 이 국가가 앞장서서 또 반도체 고등학교 만들고 있는데요. 직업교육 바로 세우기 현장 실습 폐지 공동행동 공동대표 하인호 선생님 모시고 반도체고 설립 문제점 그리고 현장 실습 문제점 말씀 듣도록 하겠습니다. 박수 부탁합니다. 윤석열 정부의 반도체 산업 지원과 노동 규제 완화 정책에 따라 반도체 산업으로의 현장 실습과 취업이 확대되고 있습니다. 2022년부터 전국의 반도체고 설립과 함께 현행 현장 실습 제도를 우회하여 전공과 무관하게 운영되고 있는 대한상공회의소 채용 연계형 직무교육과정에 올라타 내달리고 있는 회사들이 있습니다. 인천의 스태치팩 코리아, 제이세 스태치팩 코리아, 광주의 앵크 테크놀로지, DB 하이텍, 부천, 음성 이런 반도체 회사들입니다. 우회로가 잔뜩 있는 현장 실습 제도에서 반도체 산업과 같은 유해 기업에서 이루어지는 실습을 규제할 수 없으며 현장 실습생의 노동권과 건강권 침해가 확대될 것으로 우려되지만 교육부와 교육청은 위험을 예방하거나 인지할 능력이 없어 보입니다. 반도체 기업들은 현장 실습 제도를 인력 수급의 통로로 인식하고 있으며 정부의 적극적인 전자산업 지원 시행으로 더욱 확대될 것입니다. 채용 연계형 직무교육과정은 직업계고 현장 실습 제도 중 연계 교육형 현장 실습의 하나로 2022년부터 대한상공회의소가 위탁받아 운영되고 있습니다. 들리는 말로는 교육부에 있던 관료가 대한상공회의소에 가서 이걸 만들었다고 합니다. 교육부 보도자료에 적나라하게 드러나 있습니다. 구인 기업의 수요를 반영하고 사회 변화를 반영하여 유연하게 인력 양성을 공급하겠다는 것이 목표라고 교육부 스스로 밝히고 있습니다. 모든 운영은 상공회의소가 하고 교육부는 선도기업 지정과 예산만 담당하고 있고 학교는 홍보, 안내만 하고 있는 게 현실입니다. 교육부가 고용노동부를 무시하고 인력 소개소임을 자처하고 있는 것입니다. 교육 효과가 검증되지 않은 기관과 학원에서 이유를 찾기 어렵습니다. 예를 들어 상학계 고등학교에서 회계를 전공한 학생이 상공회의소 인천인력개발원에서 운영하는 반도체 생산 전문인력 양성과정을 140시간 이수하고 스태치팩 코리아 취업할 수 있습니다. 스태치팩 코리아는 선도기업이기 때문에 수업일수 3분의 2 경과 이후에 취업이 전환이 가능합니다. 현장 실습은 전공과 일치해야 하지만 채용연계형 직무교육과정에는 전공 전환 과정이라는 이름으로 전공과 무관하게 신청할 수 있습니다. 이는 해당 사업이 조기 취업 통로로 이용되고 있음을 의미합니다. 반도체고와 반도체 채용 직무 과정을 거쳐 반도체 회사에 근무할 학생들이 안전하게 이룰 수 있는 조건을 마련하고 산업안전 교육을 실시할 책임은 국가와 산업체에 있습니다. 그런데 교육부와 교육청, 반도체 고등학교에서는 지급계 고등학교 전문 공통교과로 교과서까지 나와 있는 노동인권과 산업안전보건 교과를 선택하고 있지 않습니다. 부산교육청에서만 유일하게 전체 직업계고에서 필수 이수하도록 하고 있습니다. 인천 반도체고와 서울 반도체고는 역시 이걸 외면하고 있습니다. 직업계고에서는 현장 실습과 취업을 내보내는 데만 급급할 게 아니라 평생을 일하며 살아가는 노동자가 될 청소년들이 노동자의 권리를 아는 것은 무척이나 중요합니다. 교육 목적을 상실한 채 학생들을 사지로 내모는 산업체 파견 현장 실습 제도는 이제 멈춰야 합니다. 위험천만한 반도체 특별법 신속 처리 안건과 특정 분야 인력 양성을 위한 반도체 설립은 중단되어야 합니다. 직무가 아직 확정되지 않은 상태에서 훈련 참여는 쓸모가 없으며 특정 분야 일시적 인력 양성은 학교가 아니라 기업에서 해야 합니다. 국민 주권 정부를 자칭하고 있는 이재명 정부의 교육부와 시도교육청은 고졸 취업 걱정, 일자리 걱정, 기업 어려움 해소해주기 위해 힘쓰지 말고
교육의 관점에서 직업계고 학생들의 창의 융합 인재로 성장할 수 있도록 직업교육에 집중하라고 주권자인 국민이 요구합니다. 네, 감사합니다. 예, 여기 기자회견을 하고 있으니까 주변에 다른 요구가 있는 분들은 기자회견 할 때까지만 잠깐 자제해 주시면 감사하겠습니다. 네, 직업교육 바로 세우기 현장 실습 폐지 공동행동 하인호 공동대표님 말씀이 있었고요. 다음으로는 이제 이 반도체 산업의 피해자 가족 두 분을 모셔서 피해 증언 말씀을 듣도록 하려고 하는데요. 말씀 듣기 전에 제가 잠깐 한 30초만 말씀드리면 이 나라 국가가 범죄자입니다. 국가가 반도체 특별법을 만들어서 노동자들을 사지로 내몰고 있습니다. 국가가 현장 실습을 만들어서 학생들을 위험한 노동 현장에 내보내서 죽음으로 내몰았습니다. 그러나 아직까지 한 번도 국가가 국민을 상대로 사과한 적이 없습니다. 국가의 사과 반드시 받아내야 됩니다. 반도체 산업의 피해자 그리고 직업계고 현장 실습 피해자 가족들에게 국가의 사죄 필요합니다. 제주 4.3 사태, 여순 사태 피해자들에게 국가가 사죄한 것처럼 몇십 년이 걸려서 사죄한 것처럼 반도체 피해자 그리고 현장 실습 피해자들에게 국가가 사죄해야 됩니다. 아직도 그 피해조차 산재로 제대로 인정받지 못하고 있는 피해 가족이 있습니다. 스태츠 칩 팩코리아 이 말이 긴데요. 스태츠 싱가포르 회사 이름이고요. 칩 미국인가 그렇고요. 팩 중국 이렇게 현대전자 회사였던 것 같은데 이렇게 이름이 어쩌고 한데요. 다 반도체 산업입니다. 스태츠 칩 팩코리아 간독성 질환 20세밖에 안 됐는데 술 많이 먹어서 간이 녹아내렸다라고 말도 안 되는 억지를 부리고 있는 게 회사인데요. 그 부모님 모셔서 말씀 듣도록 하겠습니다. 네, 안녕하세요. 오늘 이 자리를 준비해 주신 모든 분들께 진심으로 감사드립니다. 저는 제 아들을 대신해서 이 자리에 섰습니다. 제 아들은 인천 반도체 후 공정회사인 스태츠팩 코리아에서 일을 했습니다. 2020년 마에스트고 3학년이었던 아들은 학교의 추천으로 이 회사 현장 실습생으로 입사를 하게 되었습니다. 규모가 조금 있는 회사고 삼성 반도체 배출병 문제로 조금 걱정은 되긴 했지만 제 아들은 후공정이라 안전하다는 교육을 받았다고 말을 했습니다. 저는 학교를 믿고 아이를 보냈습니다. 하지만 입사 1년 2개월 만에 아들은 독성 간 질환을 진단받았습니다. 이후 간성 혼수와 뇌 부종으로 생사의 기로를 넘나들었고 결국은 극적으로 간 이식을 통해 목숨을 건졌습니다. 수술 맡은 의사는 간이 완전히 녹아내려 조직 검사를 하는 것이 의미가 없다고 했습니다. 입사 전까지 건강했고 군 신체 검사에 1급 판정을 받았던 아이였습니다. 이 병이 산업재해가 아닌지 의심하지 않을 수 없었습니다. 담당 의사도 유기용제 노출 가능성을 제기했습니다. 아들과 동료들은 세정실에서 소주보다 독한 화학약품 냄새가 심했다고 했지만 회사는 방독면이 아닌 얇은 면 마스크를 지급했고 화학약품을 다룰 땐 쉽게 찢어지는 얇은 장갑이 전부였습니다. 어떤 약품을 쓰는지 어떤 위험이 있는지는 교육받지도 못했다고 했습니다. 무해하다 말뿐이었습니다. 아들은 그저 형식적인 안 좋은 교육이었다고 했습니다.
업무 환경도 매우 열악했습니다. 아프거나 열이 나도 출근을 해야 했고 연차 사용하는 것도 어려웠습니다. 오버타임 근무가 강요되었습니다. 한 번은 코피가 2시간 넘게 멈추지 않아 병원을 다녀왔지만 복귀 후에도 안부 한마디 묻지 않았습니다. 아이 자신이 사람이 아니라 기계처럼 느껴졌다고 했습니다. 입사 후 학교나 교육청은 관리와 관심은 전혀 없었습니다. 고3 학부모 설명회에서 졸업 후에도 관심을 지속적으로 가지겠다고 말을 했지만 믿었습니다. 실제는 방치되었습니다. 더욱 충격적인 건 간이식 후 병원 입원 중에 병가가 종료되었다는 이유로 무단 결근 처리 후 퇴사시킨 회사의 태도였습니다. 마치 수명을 다한 부품을 폐기하듯 말입니다. 더욱이 간 손상이 아이의 생활 습관 탓이라는 회사의 주장은 너무나 비열하고 무책임합니다. 현재 저희는 산재 불승인에 맞서 행정소송 중입니다. 하지만 화학물질 정보조차 회사가 제공하고 있지 않아 피해자인 아들이 스스로 입증해야 하는 현실이 너무 불합리합니다. 몸을 회복하기에도 힘든데 국가기관과 대기업을 상대로 홀로 싸워야 하는 2중 3중의 고통에 처해 있습니다. 이 모든 과정을 겪으며 최근 대통령님께서 반도체 산업 경쟁력 강화를 외치며 반도체 고등학교 신설과 특별법 이야기를 하시는 걸 보고 너무나 실망스러웠습니다. 산업 경쟁력도 인재 육성도 중요합니다. 그러나 사람이 먼저입니다. 인권과 안전이 없는 산업은 결코 지속될 수 없습니다. 저희 아이처럼 사회적 경험이 부족한 청소년과 실습생, 초년생들이 위험에 더욱 취약합니다. 또 다른 피해자가 생기지 않기 위해 반도체 산업뿐만 아니라 모든 직업 훈련과 현장 실습 과정에 대한 철저한 점검과 근본적인 제도가 개선되어야 한다고 생각합니다. 우리 아이들은, 우리 국민은 안전하게 일하고 존중받으며 살아갈 권리가 있습니다. 사람을 위한 나라, 정말 그렇게 만들 수는 없는 걸까요? 감사합니다. 네, 감사합니다. 우리 스태츠칩 페코리아 간독성 질환 피해자 어머님 말씀 들었는데요. 구호 하나 외치고 다음으로 넘어가겠습니다. 스태츠칩 맨 끝에만 해주시면 됩니다. 스태츠칩 페코리아 즉각 산재 인정하고 국가는 반도체 산업 피해에 대해서 즉각 사죄하라. 네, 스태츠칩 페코리아만이 아닙니다. 아까 이종란 노무사님 말씀처럼 반도체 산업 피해자는 밝혀진 것만 3천여 명에 이릅니다. 더 많을 수 있다고 생각을 합니다. 지금 현재 또 스태츠칩 페코리아 피해자와 함께 이번에 KM텍 구미에 있죠. 구미에 있는 삼성전자 하청업체로 알고 있습니다. 삼성 반도체 하청업체로 알고 있는데요. KM텍에서 일을 하던 똑같은 20세 청년 노동자가 백혈병에 또 걸렸습니다. 이 반도체 산업, 백혈병, 간 질환, 모든 질병 사망의 원인입니다. 이것에 대한 대책이 없다면 반도체 산업을 차라리 폐업을 시켜야 될 것 같습니다. KM텍 백혈병 피해자 가족 모시고 말씀 들어보도록 하겠습니다. 예, 마이크. 네. 안녕하세요. 오늘 기자회견 참석을 위해 멀리 부산에서 올라온 산재 피해 학생 엄마입니다. 2003년생 저희 아들은 21살이 되던 해에 백혈병 판정을 받았습니다. 회사 기숙사에서 아파서 응급으로 조치한 뒤 큰 병원에 갔더니 천천병력 같은 급성 골수성 백혈병 판정을 받았습니다. 지금도 그때만 생각하면 눈앞이 캄캄해집니다. 힘든 항암 치료와 조혈모 세포 이식 수술을 마치고 현재는 집에서 요양 중에 있습니다. 백혈병 후유증으로 폐에 구멍이 생겨 산소호흡기를 집에서도 비치해서 호흡에 도움을 받고 있는 상황입니다.
백혈병이 아직까지 완치되지 않고 몸무게도 너무 빠져 아들의 미래가 너무 걱정이 됩니다. 우리 아들은 2021년 10월 특성화 고등학교 3학년 때 학교의 추천으로 구미에 있는 KM텍이라는 회사에 현장 실습을 나갔습니다. 삼성 휴대폰을 만드는 회사인데 삼성의 1차 협력사라는 타이틀이 있어 안심하고 보냈습니다. 우리 아이는 성실하고 무던하여 회사에 적응하기 위해 많이 노력하였습니다. 그래서 3개월의 현장 실습을 마친 뒤에 바로 정식 입사하고 회사와 산학협력대학으로 맺어진 영진전문대학 ICT 융합전자과에 입학하여 주중에는 회사에서 일을 하고 주말에 대학을 다녔습니다. 고숙련 일학습 병행제 피테크란 제도였습니다. 저희 아들은 현장 실습 기간을 통틀어 만 2년 만에 백혈병에 걸렸는데 휴대폰을 조립하는 과정에서 매번 안 좋은 냄새를 맡아야 했습니다. 하루 2,000개 이상 휴대폰 부품을 조립할 때 달콤하고 시큼한 냄새가 났고 현장의 공기질도 좋지 않았다고 했습니다. 집안 누구도 백혈병이 없는데 회사에서 일한 지 2년 만에 백혈병이 발병한 것에 산업재해라는 의심을 품고 반올림에 연락을 취했고 2024년 5월 근로복지공단에 산업재해 신청을 하였습니다. 하지만 1년 2개월째 아직 결론이 안 난 채로 역학조사에만 진행 중에 있습니다. 우리 아들이 백혈병에 발병했을 때 회사는 나몰라라했습니다. 치료비 지원은커녕 부모를 탓하며 무급휴직 끝에 4개월 만에 해고했습니다. 영진전문대학의 경우에도 회사에서 해고되자마자 퇴학 조치를 했습니다. 아들이 생사의 고락에서 힘들어할 때 회사와 대학이 보여준 모습은 절망적이었습니다. 다행히 반올림과 여러 노동단체, 교육단체, 시민단체들이 아픈 아들을 대신해 투쟁을 해주었고 그 결과 회사는 사과를 하고 치료비를 지원하고 재발 방지 대책 약속도 했습니다. 대학도 처음에는 절대 복학이 안 될 것처럼 굴었지만 MBC와 언론들의 비판 여론이 일자 복학 조치를 했습니다. 제가 이야기하고 싶은 것은 전자산업이 깨끗한 사업장인 줄 알았는데 결코 그렇지 않았다는 것입니다. 유해 화학물질을 취급하는데 무엇이 유해한지도 가르쳐주지 않았습니다. 그리고 정작 우리 아들과 같은 현장 실습생 혹은 노동자들이 정작 크게 아팠을 때 그것도 직업병이 의심되는 상황에서 회사도 교육기관도 다 외면하였다는 것입니다. 지금 기업들의 인력 양성 방안으로 반도체 고등학교를 무작정 늘린다고 합니다. 저는 너무나 걱정이 됩니다. 아직 성인이 되지 못한 고등학생 아이들을 데려다 일을 시킬 때는 무엇이 위험한지 가르쳐 주어야 합니다. 위험할 때 어떻게 대처해야 자신의 몸을 보호할지 가르쳐 주어야 합니다. 이것이 우리 아이들을 지키는 길이며 나아가 기업도 발전을 이룰 것입니다. 다시는 우리 아들처럼 아픈 아이들이 나오지 않길 간절히 희망합니다. 감사합니다. 네, 감사합니다. 마지막 순서입니다. 기자회견문을 재벌특혜 반도체 특별법 조직공동행동 그리고 노동건강연대에서 활동하시는 박한솔 활동가님이 기자회견문을 낭독해 주시겠습니다. 네, 다들 더운데 너무 고생 많으셔서 기자회견문 축약해서 읽도록 하겠습니다. 전문은 배포된 보도자료를 참고해 주시기 바랍니다. 청소년 노동안전 보장, 반도체 고등학교 설립 규탄, 국가와 기업의 합작, 반도체 산업 인력 양성에 대한 책임을 묻는다. 지난 겨울 우리는 거리로 쏟아져 나온 수많은 노동자 시민과 함께 윤석열 탄핵의 구호를 외치고 안전하고 평등한 세상으로 나아가자고 목소리를 높였다. 우리가 낸 목소리 중에는 재벌특혜 반도체 특별법 폐기하라는 외침이 있었다. 하지만 우리의 목소리는 외면당했다. 지금 국회에는 반도체 특별법이 신속 처리 안건으로 상정되어 있다. 이재명 정부의 의지로 언제라도 국회 본회의를 통과시키겠다는 것이다. 반도체 특별법은 반도체 기업의 인허가 사항 신속 처리 및 규제 완화를 위한 내용뿐 아니라
반도체 특성화 대학교와 대학원 그리고 산업수요 맞춤형 고등학교를 대통령령으로 지정할 수 있도록 하였다. 실제 시도교육청을 중심으로 각 지역에 반도체 고등학교를 유치하기 위한 움직임이 활발해지고 있다. 10대의 몸은 성인보다 유해물질에 민감하기도 하고 학교 실습이란 불안정성이 항상 도사리고 있다는 점만 감안해도 너무 위험천만한 일이다. 반도체 특별법 및 정부의 반도체 인력 양성 계획 어디에도 반도체 산업의 본질, 집약적인 첨단 화학 산업이라는 말은 없다. 안전보건 대책도 전혀 언급이 없다. 그동안 삼성을 비롯한 반도체 산업 노동자들이 젊은 나이에 백혈병, 뇌종양, 각종 암과 희귀 질병, 유전 독성과 생식 독성 등의 산재 피해를 보아온 사실은 왜 모른 채 하는가? 반도체 산업은 첨단 기술 산업이기 이전에 집약적인 화학 산업이다. 삼성 등 원청기업 하에 다단계 하청 협력사로 이어진 거대한 공급망 사슬이 반도체 산업의 실체다. 그 속에서 일하는 반도체 노동자들은 어제도 오늘도 중대재해로 사망하고 있다. 이렇게 생명을 위협하는 반도체 산업임에도 국가 핵심 기술 및 영업 비밀이란 이유로 노동자들에게 화학물질 유해성은 제대로 알 권리도 보장되지 않아왔다. 생명과 건강을 담보로 해야 하는 일자리가 양질의 일자리일 수는 없다. 유해위험 사업장으로 우리 청소년들을 내몰 수는 결코 없다. 안전보건 대책도 없이 청소년들의 목숨과 건강을 담보로 이어지는 반도체고 설립을 규탄한다. 우리의 주장은 모든 반도체 생산을 모두 멈춰야 한다는 것이 아니다. 우리 사회에 반도체가 필수품이라면 정의롭게 생산해야 한다. 반도체 기업들의 이윤보다 노동자들의 건강과 생명이 먼저이기 때문이다. 이에 우리는 이재명 정부에게 요구한다. 마지막 단어 3번씩 같이 말씀해 주시면 감사하겠습니다. 첫째, 반도체 고등학교, 특성화대학, 대학원, 고등학교 및 대학교의 현장 실습 노동자에게 노동법을 비롯한 노동인권 교육을 시키고 산업안전보건 교육을 필수 교과목으로 지정하라. 둘째, 더 이상 죽고 병들 수 없다. 정부와 교육청은 중대재해가 발생한 사업장, 반복적으로 직업병이 발생한 사업장에 청소년 노동자들의 취업을 금지시켜라. 셋째, 가장 취약한 지위에서 반복된 현장 실습 노동자들의 산재 사망과 직업병 고통을 또다시 반복할 수 없다. 고등학생 및 대학생 현장 실습 제도 폐지하라. 넷째, 반도체 특별법은 재벌 기업의 이윤을 위한 재벌 특혜법이자 반노동, 반환경 악법이다. 반도체 특별법을 폐기하라. 2025년 7월 24일 기자회견 참가자 일동. 네, 감사합니다. 네, 이상으로 기자회견을 모두 마치려고 합니다. 제목에 있는 구호 하나만 같이 외치고 그리고서 기자회견을 마치도록 하겠습니다. 노동안전보장 즉각 실시하라. 반도체 고등학교 설립 즉각 중단하라. 네, 감사합니다. 더운 날씨에 고생 많으셨습니다.